เฮาบ่ต้องออกมาเกา เฮาทนเบิ่งมันคัน นั่งเข้าไป ดึงเข้าปล่อยออก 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 นั่งนิ่งๆ ดึงไป ดึงไป มันจะละเอียดเข้า ละเอียดเข้า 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 มันจะหายปุ๊บ ลมหายไป แต่ว่าลมละเอียดเฮาจะเหลียว มันมีลม แต่ว่ามันละเอียดถึงขั้นกับบ่เห็นลมเลย ตัวนี้เฮาบ่ต้องตกใจ เฮาจะนิ่ง มันจะแข็งมันเอง มันจะดึงคอนี่ ซื่อเลย บ่มีเอียงซ้าย บ่มีเอียงขวา บ่มีเอียงซ้ายเอียงขวา เฮาจะดึงนิ่ง ดึงเข้าปล่อยออก จะเห็นความเกิดดับ เกิดดับ เกิดดับอยู่นี่ มันจะเกิดสติกับเฮาได้บัดนี้ สติเกิดขึ้น เห็นความปรุงแต่ง เห็นความเกิด เห็นมันปรุงแต่งปุ๊บ เฮาเห็น มันก็ดับไป ดับปุ๊บ แสดงมันหายไป แสดงมันดับไป ตัวนี้ เฮาต้องจับเบิ่ง สังเกต สังเกตลมหายใจปุ๊บ มีความคิดปุ๊บ แสดงว่าลมนี่ แนวดังนี่จะบ่มีแล้ว ถ้ามีความคิดนะ ถ้าบ่มีความคิดปุ๊บ แสดงว่าลมหายใจเฮา เห็นลมหายใจตลอด มันจะบ่มีความคิด ถ้าเกิดมันคิด ตัวนี้มันคิดหลาย แต่เฮาละบ่ได้ เพราะว่าเฮาบ่มีกำลัง ให้ลงไปอนิจจัง เดี๋ยวความคิดมันจะหายไป ตั้งมั่นอยู่หั่น ดึงเข้าปล่อยออก ดึงเข้า มันจะแข็งถึง มันก็สบายบัดนี้ เห็นความเกิดดับ เกิดดับอย่างเดียว เห็นความเกิดดับอย่างเดียว นิ่ง มันจะเพิ่มสติขึ้น เห็นความเกิดดับ เกิดดับ ตีขึ้นปุ๊บ เวลาเฮาออกจากสมาธิแล้ว เฮามาเดินวิปัสสนาบัดนี้ อายตนะเห็นปุ๊บ ตาจะเห็นรูป มันจะตัดเลย มันจะบ่ปรุงแต่ง มันจะมีกำลังตัด อนิจจัง หูได้ยินเสียง จะดีหรือจะฮ้าย มันจะตัด อนิจจัง มันจะบ่เก็บไปคิดให้มันทุกข์ ดังได้กลิ่น มันก็สิตัดอนิจจัง จะแซ่บจะบ่แซ่บ จะหอมจะเหม็น มันจะตัดอนิจจัง ลิ้นจะกินแซ่บหรือบ่แซ่บ มันกินเพราะเลี้ยงร่างกายให้มีอัตภาพอยู่ เพื่อที่จะล้างจิตให้ขาวสะอาดได้